박물관을 갈 거예요. 안녕. 짜잔! 아까 루브르박물관 구경하다가 판도라가 있길래 들어갔는데 목걸이가 너무 마음에 들어서 사버렸습니다. 그럼 언박싱을 한번 해볼게요. 이게 파리에만 파는 에펠탑 펜던트고요. 체인은 제가 고를 수 있어가지고 이렇게 너무 예쁘죠? 마침 목걸이가 뜯어져서 한 개 사려고 마음 먹었었는데 제 마음을 사로잡았습니다. 저는 씻고 잘 준비를 다 해서 마스크팩 올린 상태로 에펠과 마지막 인사를 하려고 카메라를 켰습니다. 굿나잇. 오늘은 굉장히 후리하게 나갑니다.
Salmon, ouais, et il y en aura un autre. Semi-salmon, on aura un extra. Souhaite une agréable croisière.